안녕하세요. 오늘은 you의 발음을 학습하도록 하겠습니다. 제가 예전에 oh를 강의하면서 oh의 소리가 4가지 정도로 난다고 말씀을 드렸는데요. 오늘 배울 you 역시 4가지 이상으로 발음된답니다. 첫 번째부터 차근차근 말씀드리겠습니다. 1번. 한국어의 소리와 거의 흡사합니다. 그런데 이 발음을 보다는 우처럼 발음하시는 경우가 종종 있어요. 자, 이 단어 어떻게 발음하시나요? 울트라맨 기억하시죠? 네, 울트라로 많이 발음들 하세요. 그런데 울트라가 아니라 ultra라고 발음하셔야 해요. 이렇게 로 발음되는 단어 몇 가지 연습해 볼까요? uncle, but, ultra, ultimate. 두 번째는 eu처럼 발음되는 경우입니다. excuse, use, user, united, human. 이 발음들은 대부분 잘 발음하시는 것 같아요. 세 번째 경우입니다. 한국어의 우와 비슷하게 발음하는데요. 한국어보다는 입을 조금 더 앞으로 내밀고 발음하셔야 합니다. 여기에서 좀 여유가 되신다면 혀 끝, 이 끝을 혀 뿌리에 거의 닿을 정도로 안으로 넣어서 말아주세요. 그러면 약간 둥 뜬 느낌의 발음이 나오거든요. 조금 어려우시면 입만 앞으로 내밀고 발음하셔도 전혀 문제 없어요. stupid, Tuesday, tumor, do. 혹시 이 단어가 EU, 소리 내는 2번과 같이 발음되는 경우를 본 적 있으시다고요? 맞습니다. 영국에서는 2번처럼 발음해요. stupid, Tuesday, tumor, new. 저 같은 경우에는 Tuesday 그리고 new를 발음할 때는 우 발음처럼 하는 경우도 종종 있어요. Tuesday, new 이렇게요. 그런데 tumor 이 경우에는 제가 좋아하는 Grey's Anatomy라는 미국 드라마가 있거든요. 거기에서 많이 듣다 보니까 tumor 이 단어보다는 tumor 이 단어가 좀 더 익숙한 것 같아요. 제가 이 발음을 처음 알게 된 것은 한 5, 6년 전쯤이었는데요. 전에 함께 일하던 동료 조, 바로 이 조가 알려주었죠. 캐나다에 살고 있는 조, 이 친구는 한국에 자주 출장을 나오거든요. 근데 그럴 때마다 부인이 조, 이 친구를 위해서 honey, do, list 이걸 작성해서 준다고 하더라고요. 근데 사실 이 do가 do 혹은 do의 뜻이라고 농담을 하면서 알려주더라고요. 전 그때 do, 이 3가지 단어의 발음이 같다는 것을 처음 알게 됐어요. 마지막 4번째는 다소 난도가 높은 발음입니다. 윗니 2개가 살짝 보일 정도로 자연스러운 입모양을 하고서 우의 발음을 하시는데요. 이때 입모양은 어에 가깝습니다. 혀의 위치는 혀끝을 말아서 뿌리 쪽에 갖다가 댑니다. 그리고 우의 소리를 내시는데요. 그러면 우와 의의 중간 발음 정도의 소리가 나게 됩니다. 제가 방금 전에 보여드린 것처럼요. 자연스러운 이 모양을 해야 한다는 것에 주의하세요. 그리고 방금 전에 연습했던 3번과도 헷갈릴 수 있는 발음이에요. 추후에는 제가 이 3번과 4번의 소리를 비교하는 강의도 준비하려고 해요. 많이 기대해 주세요. 그럼 이 소리를 내는 단어들의 예를 한번 볼까요? full, put, book, look. book이나 look이라는 단어를 들을 때 뭔가 한국어의 book, look과는 다른 소리라는 것이 느껴졌는데 무엇인지 궁금하셨다면 오늘 배운 발음 요령으로 많이 연습해 보세요. 많이 듣고 비슷하게 소리를 낼 수 있어야 귀로 그 차이가 느껴진답니다. 오늘 강의도 도움이 되셨다면
구독 버튼 누르는 거 잊지 마세요. 안녕!